Hello tout le monde, c'est Mathieu et on se retrouve pour enchanter l'épisode 4. Désolé pour le petit bug de l'épisode 3, vraiment désolé. On y va, on perd pas de temps, on va retrouver Théo et Ak et surtout les quatre prétendants de Enchanté. Qui est ce fameux Enchanté? On va voir. Ça va être un peu compliqué parce que Théo et Ak commençaient un petit peu à avoir un petit truc et le fait qu'il y ait 4 autres personnes qui arrivent d'un coup, ça va être un peu compliqué. Après, ils sont charmants. Donc on va les retrouver, c'est parti. Je pense qu'il va y avoir un petit récap, donc du coup ça va être bien. Et puis bah nous c'est parti. N'oublie pas d'aimer cette vidéo, de t'abonner à la chaîne si c'est pas encore fait, et let's go. C'est parti. C'était trop mignon la petite histoire avec le chevalier et le prince. Et il faut qu'il sauve sa spécialité en littérature. Et du coup, les 4 ambassadeurs vont peut-être l'aider. Je t'aiderai à chercher ton titi, ton tété. C'est un truc de fou ce qui s'est passé quand même avec toutes les feuilles. Hein. Qui fait ça dans la vraie? Et bien sûr, les 4 ont récupéré une feuille. Et les 4 vont dire « Je suis enchanté ». Alors, mais qui est vraiment enchanté? C'est ça le truc. On sait pas. Midi. Alors, premier. La guitare, celui que je trouve le plus beau, le plus charmant. Deuxième. C'est le joueur de foot. Troisième et quatrième. Et ils veulent tous venir, hein. Ça veut dire quand même qu'ils sont intéressés par Théo, mais après, est-ce que c'est parce que qui il est, c'est-à-dire le fils du docteur et le fils du président de l'université, ou bien parce que c'est vraiment Théo? Et ils sont là, les 4. Voilà. Waouh. Waouh, waouh, waouh. Il a 4 mecs quand même, hein. Plus Théo, hein. Plus Théo, hein. Et oui. Donc c'est compliqué, hein. Surtout pour Théo, le pauvre. Il s'attendait pas à ça, je pense. Pas du tout. Il a fui. Il s'est enfui. Non. C'est quoi ce bordel? Ces 4 gars sont enchantés. Ouais, c'est impossible. C'est ça. C'est sûr que c'est un. Ne sois enchanté. Ah ah. Et si c'était Ak au final? Parce que quand il est parti, il sait dans quel livre il a écrit. พี่อยากจะได้ทุนไปเรียนต่อมหาวิทยาลัยที่มันสมกับประสิทธิภาพสมองของพี่หน่อยนะน้องทิวพอจะช่วยให้พี่ได้ทุนไปเรียนต่อออกฟอร์ดได้ไหมนะออกฟอร์ดนั่นมันอังกฤษพี่อยากจะเอารูปวาดสวยๆของพี่เนี่ยไปตั้งโชว์ที่พิพิธภัณฑ์ลูฟไอ้ที่มันเป็นพีระมิดเหลี่ยมๆใหญ่ๆอ่ะ Pyramide géante. Louvre. นั่นแหละ Oh. ส่วนฝีมือเทพๆอย่างพี่น้องที่พอจะพาไปโชว์ดีๆเดชอนพี่ได้ลองเตะลีกเอิง Oh là là. ด่าพี่วายโยด่ามึงอ่ะรอฟังคนสุดท้ายก่อนส่วนพี่ไม่ขออะไรมากขอไปยืนร้องโอเปร่าอยู่บนยอดหอไอเฟลคือพี่อยากขยายฐานแฟนคลับของพี่ในปารีสน่ะชอบโอเปร่าอิตาลีไม่ดีกว่าวะ Non mais c'est vrai que Théo pourrait être, Ak pourrait être. มึงพากูไปเที่ยวดิกูจะได้รู้ว่าไอ้ฝรั่งเศสที่มึงชอบไปเนี่ยมันดี
Parce qu'en effet, il sait dans quel livre, et en plus de ça, il les a quittés parce qu'il avait rendez-vous avec celui qui l'a aidé à s'inscrire. Ah, petit moment. Ils ont mis un port petite pyramide. Ça va être compliqué, hein? C'était peut-être pas très intelligent de mettre plein d'affiches comme ça, je sais pas. Peut se faire passer pour moi. Ah. พี่เป็นองค์ชองเตงจริงเหรอ C'est vraiment toi enchanté. ทำไมทำงั้น Je pense pas. ก็พี่ดูไม่ถูกชะตาไก่เทียวเท่าไหร่ผมว่าพี่น่าจะแกล้งมากกว่า Ça, พี่ไม่ได้แกล้ง ce n'est pas le cas. พี่เป็นองค์ชองเตงจริง Je suis vraiment enchanté. En tout cas, c'est sûr, il y en a qui mentent. Ça, c'est sûr. Il ne peut pas y en avoir 4. Hein. เก็บอยู่แล้วครับป้าแหม พี่ว่าเก๋เนี่ยลองหา กูแก่ประกาศออกมาแล้วนะ จะได้ไม่ต้องมาด่ากูอี Le ก gentil. นะ Hein. น้องทิว ที่น่าสนใจอย่าง Petit frère Théo. นะแล้วก็ดูด้วยเขาเนี่ยติดสังกัด กูถึงบ้านแล้ว ไหนหรือเปล่าจ้ะแล้วเพลง MV ใหม่ของปริมมี่อ่ะเช็ควันปล่อยให้พี่อีกทีนะจ้ะมีอะไรก็โทรมาแล้วกัน ช่วงนี้งานยุ่งนะคุณ เปิดค่ายเพลงใหม่ก็ดีแล้วค่ะมีเวลากินข้าวกับลูกก็ดีแล้ว จิวเรื่องสาขาวรรณกรรมนะ Eh oui, la spécialité qui veut sauver. ผมว่าผมจะจัดงานซีนแฟร์ Organise un signe. มันเหมือนเป็นงานหนังสือทำมือครับแม่ มีการแลกเปลี่ยนหนังสือ แล้วก็มีการรับซ่อมแซมหนังสือเก่า Elle est bien son idée. มีการเสวนาเรื่องวรรณกรรมนะครับ ใครที่สนใจอะไรก็มาคุยกันนะครับ ผมว่าคนที่รักการอ่านน่าจะชอบนะครับ C'est bien. แต่พ่อว่าทิวจะเหนื่อยเปล่านะ Non, c'est pas une นี่พ่อ perte ไม่ de ได้ temps. กำลังใจเราอะนะ แต่ว่าคนสมัยเนี้ยเขาไม่อ่านหนังสือกันแล้วดูสำนักพิมพ์ไม่ว่าจะเป็นนิตยสารหรือหนังสือพิมพ์อะปิดตัวกันไปไม่รู้กี่เจ้า Moi, c'est vrai que je lis moins qu'avant. Je le sais, hein. Avant, je lisais beaucoup plus. En même temps, je faisais des études de lettres, donc forcément. Mais c'est vrai que je lisais plus. Et je lis moins maintenant. Ça me manque un peu parfois. แต่ผมก็ยังเชื่อนะครับว่ายังมีคนที่รักในการอ่านหนังสือเหมือนผม การที่เราได้ใช้นิ้วสัมผัสกระดาษกับเอานิ้วรูดโทรศัพท์อ่ะมันต่างกันเลยนะครับพ่อ ลองดูก็ได้นะ แต่ถ้ามันไม่เป็นอย่างที่ทิวคิดอะทิวก็ต้องยอมรับความจริงนะ C'est dommage hein, de devoir supprimer quand même une spécialité comme ça parce que c'est quand même, je trouve ça bien parce que ça ouvre quand même sur un monde, la littérature c'est énorme. Donc, Ak n'est pas là. C'est bizarre. Il n'est pas dans sa chambre. Ah, si, il est là. โอ้ทิวมึงถึงห้องเราปะเนี่ยอยู่ในห้องเนี่ยมึงอยู่ไหนอ่ะเอ้าอยู่ในห้องทำไมไม่เปิดไฟเฮ้ยมึงทำอะไรอ่ะดูหนัง Ils โป๊ sont เนี่ย mignons. Tu regardes. Mon Dieu. Non, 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 je regarde pas du เซ็ง tout. ว่ะ Je suis énervée. Oh. Ah ouais. Le pauvre Ak. C'est ça. C'est devenu un punching ball. พ่อกูดิ Mon père. เขาดูไม่ค่อยไว้ใจกูเท่าไหร่เลย Fais pas confiance. โหมึงดูสิ่งที่มึงกำลังทำเด็กคุณคือการสวนกระแสพฤติกรรมของคนทั้งโลกเลยนะเว้ยคิดว่ามึงทำได้เหรอมึงคิดว่ากูทำไม่ได้ใช่ไหมเอาจริงเลยกูว่ามันยาก Bah, sauver une spécialité, c'est pas évident, hein, surtout quand t'es tout seul. Hein. Il a des beaux bras. Hein.
ว่าไม่มีอะไรที่มันเป็นไปไม่ได้ถ้ามึงสามารถทำให้สาขาวรรณกรรมของมึงกลับมาบูมจนไม่โดนยุบได้นะกูจะเลิกเรียกว่าน้องทิวตลอดชีวิตเลยอ่ะเอางี้เลยเหรอกลัวเหรอครับน้องทิวกลัวขึ้นห้องกลับไปกินนมนอนนะน้องทิวพ่อไม่กลัว Ils sont trop adorables tous les deux, je les adore. C'est pour ça que les 4 personnes là qui arrivent, je trouve qu'elles gâchent un petit peu ce qui commence à y avoir entre eux. C'est dommage, mais bon. C'est Théo aussi qui a écrit dans un livre. Hein. Tu peux le faire, Théo. Ah, il croit en lui. Il croit en... Ah, c'est bien. Mais oui, il y a quelque chose, c'est sûr. Et c'est mignon d'ailleurs. Hein. C'est adorable. Mais je sais pas si Théo va le voir ou pas. Ah. Encore. Ça fait... Les menteurs connaissent la vérité. Qui crois-tu? Oh mon dieu, ils sont juste en face de lui, mon dieu. Ah, c'est compliqué. ถ้าพวกพี่อยากช่วยผมจริงๆอ่ะผมว่าเรามาเริ่มเตรียมงานกันเลยดีกว่าไหมครับจะได้ไม่เสียเวลา Joueur de foot, finalement, j'aime bien aussi. Hein. คิดเรื่องอองซองเตนดีกว่ากูจะรู้ได้ไงว่าใครเป็นคนจริง Quel est le คน vrai? นั้นไงก็มึงปะทำให้เรื่องวุ่นวายขนาดนั้น Non, celui qui a commencé, c'est Théo à écrire dans le livre. Hein. Oula. ครับเป็นความผิดผมเองเลยครับ C'est ma faute. แม่ตาแข็งแช่น้ำมึงเนี่ย Moi, j'aurais regardé l'écriture. มันจะไปยากเลยวะเราก็เอาลายมือของพี่4 คนนั้นนะมาเทียบ Bah oui, moi j'aurais fait ça. ลายมือเหรอเดี๋ยวนี้กูไม่ค่อยเห็นใครเขียนหนังสือกันแล้วนะเว้ยพิมพ์เมาจิ้มเมาทั้งนั้นอ่ะถ้าเขียนก็เขียนในแท็บเล็ตดูอย่างพี่ภูผาดิงั้นเราก็ต้องมาขโมยแท็บเล็ตพี่เขามามึงขโมยเองเถอะอ้าวกูขโมยกูก็โดนตำรวจจับดิพวกมึงเสนอไอเดียนี้มึงก็ต้องทำดิ Tu le fais. Non, mais c'est une blague. Ah, le pauvre hack. Ah. กูนึกออกแล้วขั้นแรกนะมึงต้องตามพี่ทั้ง4 คนนั้นมาให้ได้ก่อนแล้วอย่าลืมว่านอกจากการตามหาไอ้เต๊ะของมึงเนี่ยมึงต้องโฟกัสเรื่องงานสาขาวรรณกรรมของมึงด้วยมึงต้องชวนพี่เขาคุยเรื่องงานสินแสว่าให้พี่เขาทำบ้างคือผมอยากให้พี่ๆช่วยแนะนำหนังสือในงานนะครับผมคิดว่าแอมบาสเดอร์อย่างพวกพี่น่าจะทำให้งานน่าสนใจแล้วก็ทำให้คนหันมาสนใจอ่านหนังสือเพิ่มมากขึ้นด้วยโอเคพี่เข้าใจแล้วงั้นพี่ขอตัวก่อนนะพี่ต้องไปซ้อมบอลละ Ça. Je pense que lui, on peut l'enlever. Hein. Il est pas si intéressé que นอก ça. จากแนะนำหนังสือเนี่ยทิวอยากให้มีอะไรไหม ถ้าพวกพี่ได้โชว์สกิลที่ถนัดในงานก็คงดีครับงั้นเดี๋ยวพี่ช่วยแต่งเพลงใหม่ให้ขอบคุณครับพี่คงต้องวาดรูปสินะถ้าเป็นออกแบบโลโก้ได้ไหมครับงั้นพี่จะลองดูนะโอเคพี่ว่างานของทิวเนี่ยต้องออกมาดีแน่เลย Ça. ขอบคุณครับพี่วายโยชิ่งออกไปก่อนตอนนี้เหลือแค่3ออกไหม Ouais. เอานะเราก็หาทางเอาลายมือที่3 คนนี้ไปก่อน Ils sont juste à côté pour faire pipi quand même. Ah. ยังไงวะ Ah. พี่ครับนี่ก็เที่ยงแล้วผมว่าเราสั่งข้าวมากินกันดีกว่า Et si on commandait quelque chose? เอา Ah, et du coup, il va les faire écrire comme ça. พวกแบบนี้เลย Ah, ça fonctionne pas. เหมือนกัน Moi aussi. Ah. Donc du coup, il a qu'une écriture. เป็นไงล่ะ Oh. แค่นั้นแยกเกินของมึงทางที่หน้าตอนที่กูคิดเลยเฮ้ยอย่างน้อย Ouais, il a l'écriture de Poupa. เอาเว้ย Et alors? C'est dur, hein? ไม่เหมือนวะ Elles sont différentes. Ah.
ช่วยระบุกว้างคูณยาวให้ผมดูได้ไหมครับ Oula. C'est quoi cette écriture? Oula. Non. Hein. C'est pas ça du tout, hein. พังไป Éliminé. Alors. คิวตาพี่ไม่เชื่ออะไรเหรอครับอ๋อคือผมมาขอชื่อพี่อะครับ แต่บนป้ายนั้นต้องมีชื่อพี่นะ Tiens. อ๋อเป็นภาษาอังกฤษนะครับ Alors. เฮ้ยบอล Le ballon. Oula. Attention. Dans la tête de Théo? Non. Oh. Il le protège tous les deux, c'est trop mignon. Ah mince. Du coup, sa พี่ main. พี่พอดีเตะแรงไปหน่อยอ่ะงั้นไม่เป็นไรก็ได้ครับ Saïfa. Bon, je le trouve très charmant, lui, par contre. Hein. Oh là là. Et il chante des chansons de Nanon. Donc, encore plus charmant. Hein. อ๋อเราเล่นอย่างอื่นไปด้วยไหมครับ นอกจากกีตาร์ก็มีแบบชุดที่ผมสงสัยมานานแล้วฮะตรงนี้มันเป็นการ Ah. เอาไว้ต่อสาย C'est fou quand même que Hack, je pense qu'il a des sentiments pour Théo. Il essaie quand même de l'aider. Après, peut-être pour les éliminer, c'est-à-dire lui faire prendre conscience qu'il n'y en a aucun des quatre. Ah, ah. Peut-être que c'est ça en fait, hein. C'est pour prouver que c'est aucun des quatre. Il est beau lui. Moi j'aurais bien aimé que ce soit lui, hein. Parce qu'il est très charmant. Hein. มึงเขียนถามไอ้เต้ของมึงไปเลยนะว่ามันเป็นใครเผื่อมันเบื่อเล่นซ่อนหาแล้วอยากเปิดหน้ามาเจอมึงอ่ะมือพี่หายดีแล้วเหรอครับถามทำไมอ่ะ Ah, pourquoi tu poses la question? Non mais... C'est compliqué quand même, hein, moi je trouve. Hein. Mais bon, on va voir. Mais en tout cas, pour l'instant, il n'y en a aucun qui... Moi, j'aurais bien aimé que ce soit Saïfa ou Théo au final. Ou Hack, pardon. Aucun des trois n'a l'écriture déhanchée. Il donne la clé. Ah กูยอมแพ้แล้วไม่ต้องใช้แผนที่แล้วมึงเขียนถามไอ้เต้ของมึงไปเลยนะว่ามันเป็นใครเผื่อมันเบื่อเล่นซ่อนหาแล้วอยากเปิดหน้ามาเจอมึงอ่ะมันจะได้จบ Si tout prendra fin. Ah มีอองชองเต 4 enchanté. สี่คนนาย Qui es-tu exactement? ใครกันแน่ ทีนี้ก็เหลือแค่รอไอ้เต้ของมึง Non, on attend la réponse d'Enchanté. Le rire de Hack. Je pense que c'est ça en fait qu'il cherche à faire éliminer toutes les personnes en fait qui sont autour. Il joue? Moi je pense qu'il joue. Ça va? เปิดกล้องไม่เห็นหน้าเลยพี่ Tu ซา vas avoir ton visage seul. ไม่ถนัดอ่ะ Avec les sons. ปรับตัวได้ยัง โอ้ยังเลยครับ เจอการเจอช็อกหลายอย่างเลย อยู่ไปอีกสักพักเนาะเดี๋ยวก็ชิน วันนี้นั่งนึกถึงพี่อยู่ แล้วพี่ก็โทรมาพอดีเลย C'est qui ce seul? Je sais pas. เรื่องอะไรเจอเรื่องอะไรมาเล่าให้พี่ฟัง Quoi, raconte-moi. คือมันอาจจะฟังดูแปลกๆนะพี่ซัน แต่ว่าพี่ซันฟังให้จบก่อนนะครับ Je pense que c'est celui qui avait peut-être envoyé un message au début, dans l'épisode 1. เป็นรุ่นพี่ที่มหาลัยอะครับ Il a appelé Seigneur peut-être, je crois, ทั้งหม mais ด j'en suis pas บอกว่า sûre. เป็นคนที่ผมอยากรู้จัก แต่ว่าจริงๆ คนที่ผมอยากรู้จักอะมีแค่คนคนเดียว ผมไม่รู้ว่าเขาเข้ามาทำไมอะครับพี่ว่าผมควรทำไงดีอะ C'est son ami.
ฮัลโหลพี่ซานฟังอยู่ปะเนี่ย พี่ฟังอยู่ Je t'écoute. พี่กำลังคิดว่าจะตอบทิวว่าอะไรดีอ่ะ Pourquoi il se retourne pas pour qu'on le voit? คนนั้นที่เจอแต่ส่วนที่พวกเขาเข้ามาหาทิวเพราะอะไรอ่ะ Ouais. มีคำตอบให้นะ ยังไงครับ ก็เพราะว่าทิวน่าสนใจไง Parce que tu es intéressant. ที่ใครก็อยากเข้ามาหาทิวอ่ะ Ah พี่เองนะก็ยังคิดถึงยังอยากไปเจอทิวอยู่เลย ah. J'ai envie d'aller te voir. เชื่อก็เชื่อเชื่อก็เชื่อ Et Hak qui espionne. Ah ouais. Il va être jaloux. Mon Dieu, il y a Egg derrière, la petite soeur. คุยกับใครก็ไม่รู้นะ Je me demande à qui il พ่อทำ parle. อะไรอ่ะ คุยไปยิ้มไป Il parle avec le sourire. นี่ Ah เข้ามาไม่ ah. ขอ เขาก็ไม่เห็นสิว่าพี่อ่านสอบตาคนอื่น Puis il va à la fenêtre. Ouais, il le surveille, พี่ hein. เช็คผมอยู่ Ouais, c'est ça. พี่แค่มาแนะนำสินค้า Présenter un produit. Oh ได้ Dieu. ส่งผ่าน Paire de ส่ง jumelles. ได้ส่งดีพี่ที่อยากเห็นไปจัดโปรลดราคาเลยค่ะ คุณลูกค้าขา ติดที่สายขายเก่งมาจากพี่กินตลอดเนี่ย เอเพื่อนค่ะคุณลูกค้า ไปได้แล้ว J'en aurai besoin pour เงิ espionner. นเอกวางไว้ตรงนี้นะ ถ้าจะใช้เมื่อไหร่จ่ายเงินเอกด้วยบ๊ายบาย Elle part pas le nord, elle, hein. J'aime bien la petite sœur. Mais oui, tu es espionné. Il va utiliser les jumelles. Non. Il va le faire? Non. Et c'est l'événement, ça s'annonce bien. Ah, c'est cool. Ah, c'est trop bien. Ça a l'air joli en plus. Je pense que ça va être sympa. Et en plus, tout le monde s'y met, donc ça, c'est bien. Ah, c'est bien ce qu'il fait. Il essaye quand même de sauver, c'est très bien. หนักชิบหาย C'est lourd. Ah. Le footballeur. พี่ช่วยเอง Laisse-moi t'aider. ไม่เป็นไรครับพี่ ปล่อยธนาขอบคุณครับ C'est Ayo, je crois. เฮ้ย พวกมึงเอามาให้กูอีกดิ กูยังไหวอ่ะ Il est fort. Voilà. เป็นไหมพวกมึงช่วยยกกันหน่อย Un petit sourire, hein. แล้วพี่หายดีแล้วเหรอครับ หายแล้ว พี่เป็นนักกีฬา C'est un sportif. ถามทำไมอ่ะ Tu me demandes ça. เป็นห่วงเหรอ Tu t'inquiètes pour moi? Regardez le regard de Hak derrière. งั้น เดี๋ยวพี่เอาไปไว้ที่ลานกิจกรรมก่อนนะ Activité. ครับ ไปพวก Ah. มึง Il est jaloux. โอ้ Il est jaloux. แค่5 ท่อนรู้ปวดแขนจะตายอยู่แล้ว คนก็ตั้งเยอะก็ถือคนเดียวทำไมวะ แม่งทำอดเก่ง Il y a un frimeur. On était sûr qu'il était jaloux. Oula. Ah, que j'ai entendu. Oh, oh, เชื่อ oh. มึงเงียบๆไปเลย ดีนะพี่ไม่เอาไม้ฟาดหัว Oh. Ah, qui est jaloux. Ça a l'air super sympa cet événement. C'est super bien ce qu'il fait. Oh. Ouais, je trouve que c'est dommage parce que ça aurait été avec Hak qui serait en fait. Ça aurait été trop bien. Mais c'est vrai qu'il est charmant, Saifa. Vraiment. Super joli. J'aime beaucoup. Prends des photos. Il reprend une photo. Non mais c'est bon, hein. On a compris, hein. Hak, ouais, hein.
Elle reprend encore une photo. พอแล้วมั้งกูไม่ชอบถ่ายรูปบอกให้มาถ่ายภาพบรรยากาศงานถ่ายกูจนเงินเต็มแล้วมั้งน่ะกูไม่ได้กดซับแชทกูรู้มึงไม่ชอบเลยแกล้งขอบคุณครับนอนไปก่อนเฮ้ยนอนก่อนเลยมึงนอนไปก่อนแล้วสดชื่น Mais oui, hydrate-toi. มึงก็ทำงานทั้งวันเหมือนกันอ่ะ Oh, ils sont mignons. เดี๋ยวเราไปเอามาให้อีกคน Je vais en chercher la note. C'est sympa là, le truc en fer, et vous pouvez accrocher des petites choses dessus. Je trouve ça super sympa ça. มึงจะเถียงกูอยู่นั่นแหละกะอู้งานดิมึงอ่ะไปเวทีไปงานเขาจะเริ่มแล้วเก็บภาพมาด้วยก่อนไปอ่ะขอถ่ายสักแชะ Oh, photo. หน้าตามึงตลกดีว่ะเชี่ยอ่ะมึงลบเดี๋ยวนี้เลยนะ Vous voyez, ils sont tellement mignons, ils se connaissent et tout. C'est dommage. Je le ferai pas. Il est très charmant hein, quand même Théo. Hein. Très charmant. Ah, il a plus de... Eh, petit regard, hein. Il est beau, hein, Théo. Il est très mignon, Théo. J'aime beaucoup. ไปพบกับแอมบาสเดอร์ของมหาวิทยาลัยณวาวิททั้ง4 คนได้เลยนะ เมื่อกี้ได้ถ่ายวิดีโอปะเนี่ยมันไม่ถ่ายวะ ทิวนี่เป็นคนที่น่าสนใจจริงๆด้วยนะเพลงต่อไปนี้ขอมอบให้กับคนที่มีความรัก Pourquoi ils se tournaient la tête comme ça en même temps? Hein? En plus, comme par hasard, Saifa il dit destiné aux gens amoureux et ils se retournent en même temps. C'est bizarre, hein? Et est-ce qu'ils se regardaient? Ça, on va voir. Mais peut-être, hein? Enchanté. C'est la musique. Première édition de Zinefa. Oui. C'est bien ce qu'il a fait. เชื่อว่าหลายๆคนนะคะก็คงจะได้เดินดูงานกันเป็นที่เรียบร้อยแล้วอะเนาะงานวันนี้ของเรานะคะเราได้ชวนแอมบาสเดอร์ของมหาลัยมาร่วมเป็นส่วนหนึ่งของงานด้วยไปพบกับแอมบาสเดอร์ของมหาวิทยาลัยณวาวิททั้ง4 คนได้เลยนะคนแรกพี่ผู้ผา Poupa. Les 4 prétendants du coup, hein. พี่ผู้ผาของเรานะคะเป็นนักเรียนคุณภาพอันดับ 1ผู้โดดเด่นด้านวิชาการเลยค่ะคนต่อไปพี่ Je sais pas comment ça se passe pour les représenter les ambassadeurs. Je pense que c'est des votes. Je pense. เขาเป็นดักศิลปินที่ถ่ายทอดผลงานผ่านลายเส้นและเฉดสีค่ะเชิญค่ะคนต่อไปกันเลยไหมคะพี่วายโย Wayo, le joueur de foot. Ah, กัปตันทีมบอลมหาลัย Capitaine. คือคนที่นำพาทีมนาวาวิวัฒน์คว้าแชมป์บอลจากงานกีฬา2018ของมหาวิท Et ยาลั ouais, ย tu les as les 4 en face de toi. Hein. เข้าสู่คนสุดท้ายของเรานะคะ Et pour finir, veuillez accueillir Saifa. Le beau Saifa. Ah ouais, il est très très beau, moi je trouve Saifa. หนุ่มนักดนตรีเสียงเพราะ À la voix Angers. แต่ก็รู้นะจ๊ะว่ามีสาวๆติดกันตรึม Pas que des filles, je pense. Hein. เชิญเลยค่ะ Et voilà les 4. สวัสดีนะครับผู้เข้าร่วมงานซีนแฟร์ทุกคน ก็ไม่คิดเลยนะครับว่าจะมีคนร่วมงานเยอะขนาดนี้เลยนะครับ C'est bien, ça a bien marché, c'est très bien. J'espère que ça va faire sauver sa spécialité. ทุกคนคงรู้กันดีอยู่แล้วนะครับ ว่าในยุคเทคโนโลยีเนี่ยทุกคนก็เห็นคุณค่าของหนังสือน้อยลง เวลาที่เราจะอ่าน หรือว่าจะเขียนอะไร แล้วมือของเราที่จะได้สัมผัสกระดาษ ก็น้อยลงไปทุกที ฉะนั้นงานในวันนี้ผมอยากให้ทุกคนได้ย้อนกลับไปในวัยเด็กครั้งหนึ่งวัยที่ทุกคนชอบหนังสือที่แตกต่างกัน อย่างผมในวัยเด็กก็ชอบหนังสือแนวผจญภัยมากครับ Ah.
là, il y a la petite moustache, hein. ลุยป่าข้ามเขาเดินทะเลทรายงานศิลปะโบราณชิ้นนี้ เราจะต้องหามันให้พบให้ได้ การผจญภัยในตัวหนังสือ ก็เหมือนการได้ท่องโลกกว้างนั่นแหละครับ C'est vrai, hein. แล้วอย่างที่หน้าที่ของเราล่ะคะอยากจะแนะนำหนังสืออะไรให้กับพวกเราดีคะ Nati. Deuxième. มนุษย์ก็เหมือนหนังสือเล่มหนึ่งครับ สนุกตื่นเต้นแล้วก็น่าค้นหา ผมชอบหนังสือแนวจิตวิทยาครับ แล้วก็ชอบนิยายแนวสืบสวนสอบสวน นี่คือพี่มาแนวดีฟเลยนะคะเนี่ย ผมชอบความลึกลับ Simplicité mystère. Oh là là. นี่คือฆาตกรรมในห้องปิดตาย คนร้ายในหมู่พวกเราเนี่ยแหละ Gardez votre calme, s'il vous plaît. Oh là là, les filles. Il y a toute une rangée en plus devant. หนุ่มนักกีฬาสุดเท่ของเราพี่วายโยค่ะ Yao. ส่วนพี่ Oh, ça qui me concerne. หนังสือที่เป็นเรื่องราวมิตรภาพระหว่างเพื่อน Amitié. การร่วมมือร่วมใจกันเพื่อให้เกิดความสามัคคีเป็นสิ่งที่สวยงามที่สุดครับ Magnifique. ฉันยังมีพวกพ้องอยู่ และฉันจะปกป้องทุกคนให้ได้ Je veux bien monter sur son bateau, hein. โอ้โหถือว่าเป็นหนังสือที่ส่งเสริมมิตรภาพระหว่างเพื่อนได้ดีเลยทีเดียวค่ะใช่ไหมคะทุกคนแล้วก็มาถึงคนสุดท้ายของเรานะคะขวัญใจของสาวๆผู้หลงรักในศิลปินมหาวิทยาลัยแห่งนี้พี่สายฟ้าค่ะ Alors. Il monte les chaussures, mais je sais pas pourquoi. พี่ก็คงไม่ได้จะมาแนะนำหนังสือ C'est 4 chaussures différentes, c'est vrai. Donc 4 styles différents. พี่อยากจะพาทุกคนย้อนกลับไปสมัยวัยเด็ก โอ้ยยายเอ้ยวันนี้มันหาของได้ยากเย็นเหลือเกิน เดินกันมาทั้งวันแล้วเนี่ยยังหาอะไรประทังท้องไม่ได้เลยอดทนอีกนิดสิตาเดี๋ยวก็คงจะมีอะไรให้เรากินเองนั่นแหละ Ok. Oui, il y a une pêche. และนั่นก็เป็นครั้งแรกที่โมโมทาโร่เห็นความสุขอยู่บนใบหน้าของคนที่เขาเพิ่งเคยเจอ Bravo. เหมือนกับที่ผมได้เห็นรอยยิ้มของแม่ Ah เวลา bah ที่อ่านนิทานให้ผม bravo. ฟัง Tout nu avec une guitare. Coquinou, hein. เฮ้ยอ้าวเงียบรอเลยนะอ้าวสิคะทุกคนJe me rappelle plus qui c'est le mec qui regardait là. สนานกับงานฟีดแบ็กเราแล้วห้ามพลาดกับซุ้มต่างๆที่จัดอยู่ในบริเวณงานนะคะ Ils le regardent tous, non? En fait, ça attire du monde de voir les 4 ambassadeurs à son événement, donc du coup, c'est pour ça aussi qu'ils sont là, c'est bien. Il est jaloux. มาทำอะไรตรงนี้เนี่ย Je pense qu'il est un peu jaloux. เมื่อกี้ได้ถ่ายวิดีโอป่ะเนี่ยเปิดต่อ แม่ถ่ายอ่ะ มันไม่ถ่ายวะ แบตจะหมดถ่ายไปเดี๋ยวเมมก็เต็ม เอาแค่รูปก็พอแล้ว เจ้าของงานนี่ไม่คิดจะขึ้นเวทีหน่อยเหรอ Ah, ผมขออยู่เบื้องหลังนี่แหละครับ ผมอยากให้งานนี้เป็นของทุกคนนะครับ ทิวนี่น่าสนใจดีนะ tu es intéressant. ทำไม Ah, ล่ะ ก็เวลาคนทำงานอ่ะเขาก็อยากได้เครดิตกันทั้งนั้นอ่ะไม่เคยมีใครปฏิเสธที่จะรับเลย คือผมจัด c'est งาน quelqu'un เนี้ de ย bien, Théo. พี่อยากให้คนกลับมาสนใจการอ่าน Mm, สนใจสาขาวรรณกรรมเพิ่มขึ้นนะครับ c'est bien. การที่ผมจัดงานมันมีคนเยอะขนาดเนี้ยก็ถือว่าเป็นเครดิตผมแล้วครับ Mm. เป็น Il คนที่ essaie น่าสน très ใจจ très ริงๆ bien. นะ Il est pas content. Il est jaloux. Mais il faut qu'il s'en rende compte, hein, Théo, hein.
que Hack ผมไป est... ดูซุ้มอื่นก่อนแล้วนะครับ Et je pense qu'au fur et à mesure, il sera encore de plus en plus jaloux. Hack. Et c'est compliqué, hein. Tant qu'il avouera pas. ทุกคนเรามาฟังเพลงเพราะๆจากพี่สายฟ้ากันดีกว่าค่ะ Une très belle chanson. Alors, voyons voir s'ils se regardent ou pas finalement. เพลงต่อไปนี้ก็เป็นเพลงที่ผมแต่งเพื่องานนี้นะครับ Ok. ขอมอบให้กับคนที่มี Les ความ gens รัก qui sont amoureux. แบบทิว Comme Théo. Waouh. C'est pour ça qu'il s'était retourné. C'est beau, hein. ใครเป็นตัวจริงวะ ก็ถ้าใครตอบข้อความล่าสุดในหนังสือได้อะจะได้รู้กันเลยว่าใช่ไม่ใช่ พี่มีอะไรจะให้ Hein? Alors, dernière partie. Je crois que le livre va revenir là. J'ai l'impression. On va voir. ใส่ใจตัวเองได้ทุกวันซินไฟเบอร์จากฟาสฟาร์มา เพลงต่อไปนี้ก็เป็นเพลงที่ผมแต่งเพื่องานนี้นะครับ ขอมอบให้กับคนที่มีความรัก Qui sont amoureux. แบบทิว Comme Théo. Mon Dieu, mais on dit pas des choses comme ça quand même devant tout le monde. Alors, voyons voir sa chanson. Il chante très bien, hein, Saïfa. On le sait, hein. Très belle voix. Eh ben, quand il te voit, mon Dieu. C'est un peu une déclaration, ça, on est d'accord, hein. Ah, bien sûr, il n'est pas content, il est jaloux. Ah. ว่าเนื้อเพลงมันแปลกๆหรอ Ben, c'est une déclaration d'amour, en fait. หรือว่าเขาจะบอกว่าเขาเป็นอองชองเตตัวจริงอย่างนี้เหรอเห็นพูดแบบนี้ทั้ง4 คนน่ะใครเป็นตัวจริงวะอยากรู้ก็ไปถามก็บอกว่าเป็นกันหมดอะจะพิสูจน์ได้ไงว่าใช่ไม่ใช่ก็ถ้าใครตอบข้อความล่าสุดในหนังสือได้อะจะได้รู้กันเลยว่าใช่ไม่ใช่ใครไม่ใช่ก็ตัดทิ้งฉลาดนะมึงอะแน่นอนอยู่แล้วผมนี่ระดับ intelligent comme Sherlock. น่าชมเลยไปได้รู้ความจริง Les masques enchantés. Puis je te parler s'il te plaît? Oula, c'est Poupa. Celui qui quand même montre plus, hein, j'ai l'impression, Poupa. Mais Saïfa aussi maintenant. Qu'est-ce qu'il veut? ถ้าพี่มีอะไรจะพูดให้ผมไปนะ Qu'est-ce qu'il veut dire? เดี๋ยวพี่มีอะไรจะให้ J'ai quelque chose pour toi. Qu'est-ce qu'il va prendre? C'est le livre enchanté. พี่ไปเอามาได้ไง Comment as-tu eu ça? Puis qui dit non? C'est toi qui as écrit ça? ถ้าไม่ใช่พี่ Qui d'autre? แล้วจะเป็นใครได้อีกล่ะ แล้วผมจะมั่นใจได้ไงว่าพี่เป็นคนเขียน Certain que tu en es l'auteur. ผมเคยเห็นว่าลายมือพี่ไม่เหมือนลายมือรองชองเต้ Ah.
เรานี่ไว้ใจคนยากเหมือนกันนะ Donc ça serait Poupa depuis le début. Je suis un peu dégoûtée, mais bon. C'est la même. พี่เขียนลายมือแน่เนี่ย เราเคยเห็นลายมือพี่ตอนเขียนสั่งอาหารใช่ไหมล่ะตอนนั้นอากาศมันร้อนอ่ะแล้วพี่ก็รีบเขียนมากด้วย รีบยังไงก็ต้องไปขายป่ะพี่ จะให้พี่เขียนอีกกี่ร้อยรอบเนี่ยยังไงมันก็ออกมาเหมือนเดิมไม่แหละ C'est un truc de fou si c'est Poupa, parce qu'en fait je pensais pas du tout. ทีนี้พิสูจน์ได้หรือยังว่าพี่เป็นอองชองเตตัวจริง Oh là là. Je suis un peu dégoûtée. เชิญมาเป็นภูผาอองชองเต Oh là là. En plus il sait ce que ça veut dire la signification. Je suis dégoûtée. J'aime pas trop moi Poupa. Regardez le regard de Hack. Oh non. Ah, je suis dégoûtée. Mais Hack peut pas laisser ça, non. Je pense que Hack a des sentiments, mais qu'il veut pas lui dire. Et c'est dommage. Ah, je suis dégoûtée. Bon, Saïfa... C'est pas toi, voilà. Hein, même si t'es charmant, c'est pas toi. Hein. Faire une photo avec พี่ขอถ่ายรูปรวมกับทีมงานทุกคนเลยเดี๋ยวขอมาด่วนเลย อ๋อได้ได้ Il distrait, il essaie de faire... นี่มาถ่ายรูปแล้วพี่เขาอยากได้ภาพหมู่ทีมงาน ได้ได้ เร็ว Même Théo, je pense qu'il s'attendait pas à ce que ce soit Poupa en fait. Il est พี่เพื่อน perturbé. หนีพี่สิ Ne t'en fuis pas. คุยพี่ก่อนได้ไหม Ouais, mais là c'est compliqué, je m'en fie pas. ผมยังตั้งสติไม่ได้เฉย Attends pour encaisser. ๆว่าพี่เป็นน้องชองเตจริง Ah, je suis un peu dégoûtée. Après, c'est pas que j'aime pas Poupa, mais พี่ je เข้าใจความรู้สึกทิวนะ peux comprendre. Théo. ตอนที่พี่เห็นหนังสือเล่มนี้ครั้งแรกอ่ะพี่ก็ไม่รู้หรอกว่าใครเป็นคนเขียนพี่ก็แค่เขียนตอบมันไปขำๆอ่ะแต่พอได้เห็นใบปลิวประกาศตามหาอองชองเตพี่ดีใจมากเลยนะ T'es content. ๆดีใจ อะไรอะครับ ก็ Il est beau Théo, hein, mon Dieu. ดีใจที่มันทิวไง Que ce soit toi. แต่พี่ก็ไม่รู้หรอกนะว่าทำไมจู่ๆมีอีก3คนมาบอกว่าเป็นอองชองเตเหมือนกันนะ En tout cas, ça veut dire que ça les dérange pas de tomber peut-être amoureux d'un garçon, hein. ว่าคนอื่น จะมาหลอกผมว่าเป็นอองชองเตทำไม พี่ก็ไม่รู้นะว่าจุดประสงค์ของพวกนั้นเนี่ยต้องการอะไร Bah, de sortir avec พี่ Théo, ก็เลย je ต้องรีบ pense. มาพิสูจน์เพื่อให้ทิวไม่โดนคนอื่นหลอกไป Pas avoir par les autres. งั้น ถ้าพี่เป็นอองชองเต Il est pas ผ sûr มก็คง encore, ไม่ on ต้องเขียนอะไร dirait. ในหนังสือแล้วครับ ผมขอหนังสือผมคืนด้วยครับ Je pense qu'il est un peu dégoûté, non, Théo? พี่ว่าพี่ขอเก็บหนังสือไว้ดีกว่า Si tu me le permets. ก็อย่างที่ทิวว่าหนังสือไม่จำเป็นแล้ว แล้วอีกอย่างตัวจริงก็ยืนตรงนี้แล้วด้วย Tiens, juste devant toi. เราไม่ต้องเขียนข้อความห่างกันแล้วนะ มีอะไรก็คุยกันได้เลย Ouais. งั้น Par contre, c'est bizarre qu'il était au courant du ผม livre. ว่าเราไปถ่ายรูปกันดีกว่า S'il ครับ était au courant du livre, normalement c'est censé être le vrai, mais... C'est bizarre.
bizarre. Hein. ตอนเย็นให้พี่ไปส่งนะ peut-être pas. Hein? Je les vois pas ensemble en plus, je sais pas. พี่อยากคุย แล้วก็อยากรู้จักทิวให้มากกว่านี้ Après, on va mieux se connaître. พี่ก็เป็นพี่รหัสผมอยู่แล้วไม่ใช่เหรอครับพี่จะอยากรู้จักผมเพิ่มไปทำไม ก็คงเป็นเหตุผลเดียวกับที่อองชองเตอยากรู้จักทิวมั้ง เหตุผลของอองชองเต เหตุผลที่ว่า Parce que ชอบทิวอะ t'aimes bien. พี่ชอบทิวนะ Je t'aime bien, Théo. Ah. Et ça finit comme ça. Oh. ทิวไม่อยากรู้เหรอ นอกจากที่พี่ชอบทิวแล้วเนี่ย พี่มาเป็นอองชองเตทำไม ตกลงนี่พี่ก็เป็นองค์ชงเตจริงใช่ปะหรือว่ามึงแค่เรื่องอื่นด้วย เขาบอกเขาชอบกูอ่ะทิวมาก่อนทิวมึงพูดตรงๆมาเลยดีกว่าว่ามึงต้องการอะไร กูว่าคนที่ต้องการอะไรจากทิวเนี่ยน่าจะเป็นมึงมากกว่านะ มึงคิดว่าทุกคนที่เข้ามาหากูอ่ะเขาต้องการผลประโยชน์จากกู มึงคิดงั้นจริงๆหรอ สื่ออองชองเตอยู่ที่พี่ได้ไงอ่ะ แล้วพี่ก็รู้ว่าไอ้นาทีอ่ะไม่ใช่อองชองเตตัวจริง เพื่อนกันน่ะมันจำเป็นจะต้องหาคนผิดด้วยเหรอ ขอโทษก่อนนะแล้วมันจะตายไหม หนังรักมันก็ต้องมีฉากจูบอะคนไม่รักกันจะจูบกันได้ไงนะให้กูจูบมึงบ้าง Tu veux que je t'embrasse? Mon Dieu. Mais c'est quoi ça? Tu veux que je t'embrasse? Mon Dieu. Bon, je sens que l'épisode prochain va être bien. Je suis un peu dégoûtée là. Hein. Poupa, alors il est pas méchant, il n'y a pas de souci. Hein. Mais je le vois pas du tout en enchanté. Hein. C'est pas ça. Hein. Mais bon, en même temps, c'est pour le livre. Donc il n'y a que Enchanté qui peut savoir pour le livre. Donc c'est bizarre. À moins que Théo ait espionné... non, pas Théo. Poupa a espionné Théo et Ak pendant qu'ils discutaient et ils avaient le livre à la main. Et peut-être qu'il s'est dit, tiens, c'est bizarre, je vais voir et tout. Donc peut-être que c'est ça. Je sais pas. Mais en tout cas, je suis dégoûtée. Oh là là, je suis dégoûtée. Et Ak, il faut vraiment qu'il se réveille là. Il va le faire... Il va le laisser partir en fait. Et c'est dommage. Parce que je pense vraiment qu'il y a un truc entre eux. Bon, c'est sûr, Ak, de la part de Ak. Théo, je pense qu'il y a un petit truc quand même. Parce qu'il n'est pas indifférent, on va dire. Et il y a des petits moments on sent que, voilà, il y a quelque chose. Mais il faut qu'il se réveille, hein, Ak, là. Hein. Il va le perdre, hein, son Théo. Donc, Ak, réveille-toi. Et puis, bah, déjà, c'est bien parce qu'on a vu les petites images de l'épisode prochain. Et on a vu qu'à la fin, est-ce que je peux t'embrasser? Donc, ça commence peut-être. Mais bon, on va voir. Et puis, en tout cas, j'espère que vous avez passé un moment sympa avec moi. Nous, on se retrouve très vite pour d'autres vidéos. Et puis, à bientôt. Ciao, ciao. Bisous.